హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు విమ్లా స్టార్టర్. ఐఎమ్ యువర్స్ నీరు. ఎలా ఉన్నారండి అందరూ? నేను ఈరోజు మీతో ఈ వీడియోలో షేర్ చేసుకోబోతున్నాను మిగిలిపోయిన రైస్ తోటి ఎంతో టేస్టీగా క్రిస్పీగా ఉండే రైస్ టిక్కీస్ ఎలా చేసుకోవాలో ఒకసారి చూసేద్దామా ఫ్రెండ్స్. దానికి ముందుగా 2 కప్పుల రైస్ అండి. ఇది రాత్రి చేసుకునిందనమాట. దీన్ని మెత్తగా అయ్యేంత వరకు బాగా స్మాష్ చేసుకోవాలండి, నలుపుకోవాలి. ఈ విధంగా రైస్ మొత్తం మెత్తగా అయ్యేంత వరకు నలుపుకున్న తర్వాత ఈ రైస్లోకి 1/2 టీ స్పూన్ సాల్ట్, 1/2 టీ స్పూన్ రెడ్ చిల్లీ పౌడర్, 1/2 స్పూన్ పసుపు, 1 టీ స్పూన్ గరం మసాలా, 2 టేబుల్ స్పూన్ కార్న్ఫ్లోర్, 1/2 టీ స్పూన్ ఆమ్చూర్ పౌడర్, డ్రై మ్యాంగో పౌడర్. ఇది కనుక లేనట్లయితే నిమ్మరసం కూడా యాడ్ చేసుకోవచ్చండి. ఈ మసాలాలంతా రైస్కి పట్టేటట్టు ఒకసారి బాగా కలుపుకుంటున్నాను. ఈ విధంగా రైస్ని కలుపుకున్న తర్వాత సగం ఉల్లిపాయని సన్నగా కట్ చేసి ఆ పీసెస్ని కూడా యాడ్ చేసుకుంటున్నాను. అదేవిధంగా గ్రీన్ చిల్లీ అండి, ఒకటి సన్నగా కట్ చేసి ఆ పీసెస్ కూడా యాడ్ చేసుకుంటున్నాను. అదేవిధంగా సన్నగా తుంచిన కరివేపాకు పీసెస్ని కూడా యాడ్ చేసుకుంటున్నాను. మీ ఇంట్లో పిల్లలు ఉంటే కనుక గ్రీన్ చిల్లీ అవాయిడ్ చేయండి ఫ్రెండ్స్. 2 ఇంచుల అల్లాన్ని ఈ విధంగా రైస్లోకి తురుముకుంటున్నాను అనమాట. అల్లం తురుముకున్న తర్వాత ఒక మీడియం సైజ్ క్యారెట్ని తీసుకొని దాన్ని కూడా తురుముకుంటున్నాను. ఈ క్యారెట్ని నేను ముందుగానే వాష్ చేసి పీల్ అవుట్ చేసుకున్నానండి. ఈ క్యారెట్ని కూడా ఈ విధంగా మొత్తం తురుముకున్న తర్వాత ముందుగానే ఉడికించుకున్న ఆలూని దీంట్లోకి తురుముకుంటున్నానండి. చిన్న సైజ్ ఆలు అనమాట ఇది. ఈ విధంగా తురుముకున్న తర్వాత ఈ వెజిటబుల్స్ అంతా రైస్కి పట్టేటట్టు ఇంకొకసారి బాగా కలుపుకుంటున్నానండి. ఈ కలుపుకునేటప్పుడు 2 టేబుల్ స్పూన్ల వాటర్ చిలకరించుకుంటున్నానండి. ఇక్కడ వాటర్ మరి ఎక్కువగా యాడ్ చేయట్లేదు, జస్ట్ ఒక 2 టేబుల్ స్పూన్స్ మాత్రమే వేసుకుంటున్నాను రైస్ ముద్దగా అయ్యేదానికి. ఈ విధంగా బాగా కలుపుకున్న తర్వాత రైస్ని ఒక చిన్న సైజు నిమ్మకాయ అంత రైస్ తీసుకుంటున్నానండి. చేతులు చెమ్మ చేసుకున్నాను ఫ్రెండ్స్. ఇక్కడ ఈ విధంగా రైస్ని టిక్కీలాగా ఒత్తుకుంటున్నాను అనమాట. చూసారు కదా ఫ్రెండ్స్, అచ్చం మన మసాలా వడ సైజులో టిక్కీలాగా ఒత్తుకుంటున్నాను. ఇవి మరీ లావుగా చేసుకోవట్లేదండి, కొద్దిగా పలచగానే చేసుకుంటున్నాను. ఈ విధంగా మిగిలిన రైస్ని కూడా వడల్లాగా చేసి పెట్టుకున్నాను అనమాట అన్నిటినీ. ఇప్పుడు స్టవ్ పైన ఐరన్ తవ్వ పెట్టుకొని ఒక 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకుంటున్నాను. ఆయిల్ని తవ్వ మొత్తం స్ప్రెడ్ చేసుకుంటున్నానండి. చూసారు కదా, ఈ విధంగా స్ప్రెడ్ చేసుకుంటున్నాను. ఇప్పుడు పెన్నం వేడెక్కిన తర్వాత మనం ముందుగానే రెడీ చేసి పెట్టుకున్న టిక్కీస్ని పెట్టుకొని 2 వైపులా గోల్డెన్ బ్రౌన్ కలర్ వచ్చి అవి క్రిస్పీగా అయ్యేంత వరకు వేయించుకోవాలన్నమాట, కుక్ చేసుకోవాలి. మీకు ఇంట్రెస్ట్ ఉంటే కనుక వీటిని డీప్ ఫ్రై చేసుకోవచ్చు అండి. డీప్ ఫ్రై చేసుకుంటే ఇంకా క్రిస్పీగా చాలా టేస్టీగా ఉంటాయి, పిల్లలు బాగా లైక్ చేస్తారు. నేనైతే ఈరోజు వీటిని ఈ విధంగా తవా పైన చేసుకుంటున్నానండి, తక్కువ ఆయిల్ తోటి. దీన్ని ఏదైనా చట్నీతో సర్వ్ చేసుకోవచ్చు అండి. చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా కుక్ అయ్యేంత వరకు కుక్ చేసుకున్న తర్వాత వీటిని సర్వింగ్ ప్లేట్లోకి తీసుకుంటున్నాను. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీగా క్రిస్పీగా ఉండే రైస్ టిక్కీస్ రెడీ అయిపోయాయి. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ.